저 아이템 저거 나온거? 저 그거 아닌가요? 그 치료하는 거 아닌가요? 미사일 맞춘 애를 치료하는 거 아닌가? 여기서 저 아이템에 의미가 있어? 결국 나한테 쏴야 되는 거잖아. 개똥이네? 어딜 피해. 상놈 새끼. 틴더와 함께 영국으로 떠날 사람을 찾습니다. 지금 틴더 앱 깔고 응모하면 영국 여행 가서 맨체스터 핫플레이스와 맛집, 맨시티의 VIP 경기 관람까지. 틴더가 준비하고 당신은 그저 즐기면 되는 역대급 이벤트. 틴더 디스커버리. 틴더. 껴. 덤벼. 바람이 계속 점점 세지기만 하네요. 오른쪽으로. 아, 여기는 이거 땅 후벼 파는 요령 같은 거 있을 것 같은데. 갑자기 뜬금없이 고각샷. 가짠꾼 가짜나. 우와, 이렇게 약하겠는데? 바람 영향을 너무 심각하게 받는 거 아닙니까 이거? 너무 심하게 받는데 바람 영향을? 와, 이거 맞췄으면 솔직히 진짜 개사기였다 진짜. 그래, 이거는 오락실 버전은 저 상자가 되게 이쁘게 잘 떨어져요. 저 아이템 못 먹었지? 아, 이 새끼 또 피 없으면 저거 먹을 것 같은데. 저거 회복 아이템 그냥 땅으로 떨어뜨리는 게 제일 좋아 보인다. 아씨, 안되겠네 이거. 이러면 안되겠습니다. 이거 난이도를 올립시다. 아이, 너무 쉽잖아. 베리지, 베리아드. 야, 베리아드까지 올려. 아, 이 정도는 돼야지. 너무 쉽잖아. 그리고 그래, 이게 뭐야? 색 와인드? 그냥 오징어탱. 오징어탱으로 한번 가본다. 야, 덤벼. 족 봐봐. 아, 이 새끼 바로 먹이잖아 그냥. 왜 안 맞았지? 설마 베리아드는 무조건 맞추냐? 진짜로? 저건 너무한 거 아닌가요? 약하게. 아이, 뭐야, 바람 왼쪽까지 부는 것까지 봤는데 설마 이걸 맞춰? 그래, 솔직히 이건 못 맞춰야지. 1스테이지인데. 이런 오락실 사장님들이 좋아할 법한 게임을 봤나? 참, 실은 어이가 없는. 이 게임 오락실 사장님들이 좋아하겠는걸? 야, 말도 안돼. 말도 안돼. 야, 이거 안돼. 이거 더블샷해 그냥. 이렇게 약하게. 야, 뭐야 이거. 오탱 원래 이렇게 셉니까? 심각하게 센 것 같은데? 왜 이렇게 세? 더 약하게. 야, 데미지 왜 이래. 이거 미쳤어. 이거 치트야 완전. 말도 안돼. 아, 이게 말이 됩니까? 이 새끼 원래 이렇게 안 세잖아. 뭐야, 슈탱이야 완전. 아닌가? 오락실 버전은 원래 이런 건가? 이거 맞추면 진짜 개사기지. 그럼 바람 약하게. 아, 이거 죽일 수 있었는데 좀 아깝네요. 얘 아무리 컴퓨터가 베리아드라고 하더라도 여기 걸쳐져 있는 거는 못 맞추네요. 야, 여러분 오락실 가셔서 뭐 지금 포트리스가 있을지 모르겠습니다. 만약에 있으면은 그냥 이거 하세요. 오탱 하세요. 오탱. 개 쉽사기입니다 그냥. 미친. 이건 어느 정도의 파워로 해야 되지? 한 이 정도? 아하, 아까비. 오케이, 그래도 알았어. 나 바로 더블샷 쏠 거야. 응? 이 정도 파워면 돼. 그렇지. 와, 이건 혁명인데? 기다려봐. 아, 파워 좀 더 올려야 되네요. 바람 또 바뀌어서. 아니다. 파워 그대로. 아, 이래도 맞겠다. 정확하게 맞지는 못했지만 그래도 이 정도면 나쁘지 않네요. 아, 이 BGM